배추, 시래기, 식용유, 청양고추, 마늘, 소고기, 김장, 속, 양념. 주된 재료가 소고기하고 배추로 또 남은 거 그거하고 같이 하겠죠. 양념은 사실은 속배기가 있기 때문에 고춧가루 뭐 이런 거 필요 없어요. 근데 제가 준비를 했고요. 일단 무쇠솥을 좀 달궜습니다. 거기다 식용유와 그 들기름을 한 숟갈씩 섞었습니다. 달궈진 솥에다 저렇게 해서 대파 기름을 낼 거예요. 대파 기름을 내면은 훨씬 더 고소하고 중국집 맛처럼 고소한 맛이 나죠. 소고기를 제일 먼저 넣어서 소고기에서 액즙 맛있는 게 빠져나오지 않게 저렇게 먼저 볶아주죠. 슬슬슬 볶는데 벌써 맛있는 냄새가 나요. 대파 기름을 뽑았기 때문에 그래요. 이렇게 같이 솥에 넣어서 볶아줍니다. 양껏 넣고요. 저건 이미 절여졌기 때문에 간이 저걸로 이미 된 상태니까 그거만 주의하시면 될 것 같아요. 솥에서 먼저 국물 넣기 전에 배추도 충분히 익혀야지만이 나중에 먹을 때 배추 비린내가 나지 않아요. 이건 다시마 국물에다가 쌀가루 한 숟갈을 풀었습니다. 전에 같으면 쌀뜨물을 썼겠죠. 지금 제가 쌀뜨물 받은 게 없어서 쌀뜨물을 만들었다고 생각하면 됩니다. 자, 청양초 5개 썰은 거 넣고요. 생강 들어갑니다. 원래 기본적인 속배기 양념에 다 있기 때문에 이것까지 그렇게 필요는 없지만 혹시 속배기 양념이 없을 때는 이런 양념이 들어간다 라고 생각하시면 돼요. 자, 김장 속 양념 정말 저거 넣으면 아무것도 필요 없죠. 자, 국으로 이렇게 해서 같이 시작합니다. 끝이 났어요. 뭐 배추 있었겠다, 속배기 양념 있었겠다, 뭐 간만 보면 되겠죠. 저는 지금 저 간으로 딱 맞았기 때문에 더 이상의 고춧가루나 소금은 필요하지 않지만은 여러분들 필요하시면 조금씩만 더 넣어서 드세요. 자, 이제 먹을 일 남았습니다. 께서 김장하시는 날은 꼭 생일날처럼 잔칫날처럼 신났죠. 동태찌개를 끓이시는 분도 있었고, 이렇게 돼지고기, 소고기 이런 기름진 부분을 사다가 야채 절군 거 남은 것들을 다 함께 넣어서 저렇게 국밥처럼 끓여서 동네 분들이 같이 이걸 나눠 먹었던 기억이 납니다. 저는 입맛이 좀 까다로워서 그때만 해도 편식이 너무 심해서 저걸 입도 되지 않았지만은 지금 제가 사실은 저걸 처음 끓여보아요. 워낙에 뭐 음식 같은 거 잘 안 해먹는 사람이라 하지는 않지만은 지금 요 정도는 한번 해보고 싶어서 해봤고요. 근데 맛은 지금 제대로 났습니다. 아까 간을 보니까. 그래서 오늘 괜찮을 것 같습니다. 김장을 하실 때는 겨울을 나고 내년 봄까지 먹었어야 되기 때문에 보통 200포기씩은 했던 것 같아요. 다른 가족도 뭐 300포기 하는 집도 있고 물론 대가족에선 그랬지만은 저희 어머니 200포기 하시면서도 엄청 힘들어 하셨거든요. 밤새 채나물 썰으랴 뭐 양념 막 섞어 놓으시랴 그런 거 하시느라고 밤에 주무실 때는 코를 드르렁드르렁 골면서 주무셨던 그런 기억이 있습니다. 저희들이야 돕는다고 도와도 뭐 잔일을만 하고 그러면서도 또 도와드려도 요건 또 바가지로 먹죠. 잘못했다고. 그때 손은 또 왜 그렇게 시려워요. 발도 시렸고 그 물가에서도 뭐 제대로 돼 있었나요? 그냥 우물에서 펌프질하고 하니까 그 펌프질하면 바지가랭이에 물 다 튀어서 그게 그렇게 또 얼어서 춥고 그땐 참 추운 게 너무너무 힘들었던 것 같아요. 여러분들 그런 기억 혹시 있으세요? 다 출가하고 나서는 어른들 이제 김장철이 되면 서로들 전화를 하시더라고요. 야, 오늘은 뭐 순잔에 저 김장이니까 고무장갑 들고 와라 뭐 이런 식으로 서로들 전화하셔서 그 집에 가서 김장하시고 김장 그럼 한두 포기 얻어다가 또 당신 냉장고에 넣어 놓으시고 당신은 이제 혼자 계시니까 저희 어머니 말씀드리는 거예요. 그렇게 한두 포기만 얻어도 겨울을 충분히 날 수 있었거든요. 저는 또 어떤 분들은 양말 한 켤레씩을 또 주시더라고요. 양말 아니면 옛날 요술버선이라고 해서 누가 신어도 다 맞는 쭉쭉 늘어나면서 따뜻한 요술버선 보라색 뭐 빨간색 파란색 이런 것들도 하나씩 옆구리에 이렇게 껴갖고 겨드랑이에 껴서 갖고 오시면서 그것도 장롱 속에 넣어 놓으셔요. 신지도 않으시고 그게 아직도 한 5-6켤레가 아직도 남아 있습니다. 제가 조금 추울 때 이렇게 방에 앉아서 신고는 있는데요. 그것도 참 예스럽고 멋스럽고 좋습니다. 하면 또 남성분들 저희 또 친정아버지 생각이 안 날 수가 없는데요. 저희 친정아버지가
체구는 작으셨지만 힘도 좋고 또 지혜가 많으셔가지고 동네 분들이 저희 아버지를 많이 필요로 하셨습니다. 물론 뭐 구덩이 파고 뭐 항아리 묻고 그러는 거에 매번 그러지는 않으셨지만은 다른 요령껏의 일을 하셨고 또 굉장히 운치가 있어서 노래 아니면 악기 다루면서 그 힘든 일 하시는 여러분들을 위해서 조크도 날려주시고 노래도 해주시고 그래서 저희 아버지가 또 빠지는 일이 조금 드물었습니다. 물론 연세 드시고 나서 또 동네 분들이 약간 소원해지고 그랬을 때는 그렇지 않았지만은 저희 이웃에서 여럿이 살 때는 그런 일들이 많았습니다. 뭐 이 김장하다 보면 또 야한 농담들 많이 하시죠. 저희는 뭐 학생들이라고 어른들이 막 그냥 입도 쉬쉬해가면서 하시는데 그러면서 끼글거리고 저희도 다 알아들었어요 그때. 뭐 알타리 다듬으면서 하시는 농담들, 배추 싸면서 배추 포 이렇게 둘러면서 하시는 농담들, 야단 많으셨잖아요. 그거 했던 기억들도 많이 나네요. 김장하기 전에는 또 우리 연탄 떼놔야죠. 연탄이 한두 장이 아니라 다음 해 봄까지 떼야 되고 하루에 한 세네 장씩 계산을 해서 뭐 2,000장, 3,000장씩 띄는 그런 진풍경이 보여졌었죠. 처음에는 가족들이 같이 뛰었는데 그 다음부터는 그 보조하는 아저씨하고 같이 뭐 4장, 5장씩 날르는 그런 진풍경을 보는 그런 멋도 있었습니다. 연탄 날르고 나면 바닥이 시커매졌었죠. 진짜 연탄 그런 기억도 아슴푸레야 합니다. 또 이제 군불 때는 집은 좀 드물었었고요. 그 연탄이 화력이 좋고 또 그 다음 세대로 석탄 연탄이었기 때문에 연탄은 당연한 선택이었었어요. 잘 따려진 쇠고기, 배춧국이 지금 남았습니다. 여기에다 저는 떡국을 끓일 준비를 하고 있습니다. 요런 떡국들 드셔보신 기억이 나실란가 모르겠네요. 저는 어른들께서 저희 아버지 때문에 이런 기억들이 좀 많이 있습니다. 김장을 하시겠다고 다 모이신 어른분들이 음식 솜씨 좋으신 분들이나 아니면 주인장이 한쪽에 솥을 걸어놓고 그쪽에서는 이런 국을 끓이고요. 한쪽에서는 배추 속도 놓고 김장하시느라 바쁘죠. 얼마나 추웠어요 그때. 그러면은 거기다 밥도 술술 말아 먹고 또 남은 국에다가는 저렇게 떡국을 그 겨울이니까 떡이 시지 않으니까 떡을 많이 만들어 놨었죠. 그걸 넣어서 끓여서 드시던 그런 모습이 생각이 납니다. 제가 멸치도 넣고요. 국수도 넣습니다. 떡으로만 다 해결되기 힘드신 분들은 국수도 넣어서 같이 드셨는데요. 국수를 넣으면 또 시원한 맛이 있습니다. 여러분들 해장할 때 국수로 해장하시는 거 혹시 아세요? 그 정도로 국수가 시원합니다. 국은 푹 물러서 다 익었기 때문에 떡만 익으면 드시면 되겠죠. 반들을 위해서 막걸리 한 말은 기본이고 소주도 좀 떼어놓죠. 그땐 대병 소주였어요. 키 큰 대병 소주. 그러시면은 처음에는 아니다가도 술 몇 잔 들어가시면 또 흥얼흥얼 대시는 분도 있고 주거니 받거니 노래 부르시는 양반들 또 그 다 마시고 난 그 빈 병에다 숟가락 넣어서 흔들면서 노래 부르시고 뭐 빨래판에 죽죽죽죽 막 숟가락으로 긁으면서 노래 장단 맞추시고 사실은 그런 분이 저희 아버지였어요. 노래도 하시고 참 맛깔나게 재밌게 사셨던 분인데 벌써 저도 그 나이가 됐어요. 그렇게 김장을 할 때는 그래도 잘 사는 집이 있었고 못 사는 집이 있었고 아주 큰 집이 있었고 그냥 단칸방에 사는 집이 있었기 때문에 웬만하면은 큰 집이 아무래도 가족 식솔들이 많으니까 김장이 많았죠. 그런 분들은 그거를 기회를 해서 일부러 이렇게 국도 많이 끓이고 술도 준비하고 고기도 준비해서 그날이 꼭 잔치처럼 그렇게 즐기곤 했었잖아요. 그리고 그럴 때 바로 좀 있는 분들은 양말을 산다든가 그땐 보선 요술 보선도 사고 그런 옛 추억이 있었습니다. 또 마당에는 장작불 막 활활 타오르게 해놓죠. 거기다가 고구마 감자도 던져 넣어놓고 또 애들은 이리저리 뛰어다니고 와서 저 젖은 옷도 말리고 추운 손도 녹이고 진짜 새록새록합니다. 저는 저희 어머니가 그런 거를 굉장히 못하게 하셨어요. 지저분한 거 안 된다, 옷에 뭐 묻는다, 그리고 남의 집에 막 오는 것도 싫어하시고 그래서 또 저는 또 성격이 또 그렇게 나부대는 그런 성격이 아니라
그런 걸 참 많이 해보고 싶었었습니다. 근데 많이 해보지는 못했지만은 그래도 눈으로 본 게 또 있다고 그게 추억이 되고 이렇게 아스름하게 해보고 싶었던 일들로 남고, 또 저도 우리 아이들한테나 어떤 이런 정서적인 거를 좀 전해주고 싶은 그런 마음이 많이 들더라고요. 마당에서는 장작불이 활활 타오르고 아이들은 너도 나도 할 거 없이 서로 뛰어놀고, 어른들도 이제 일거리를 거의 이제 막바지에 이르기 때문에 정돈에 들어가시죠. 그러고 나면은 또 삼삼오오 모여서 어른분들 보면 그땐 윷놀이도 참 자주 하셨던 것 같고요. 그리고 아저씨들 화투도 참 재미나게 잘 추셨던 것 같아요. 왜 그 시절에는 먹어도 배가 고팠는지 모르겠습니다. 예, 저는 그 먹는 거에 대한 그런 기억은 별로 없지만은 그래도 배는 고팠던 것 같아요. 다른 애들도 그랬고 배고프고 먹을 게 없었다라는 얘기를 하듯이 저는 많이 먹지는 않았었는데 지금은 참 많이 잘 먹고 있지만은 그때는 하여튼 비린 거 이런 것들 먹지 않았었기 때문에 그랬지만은 그래도 배는 고팠었던 것 같아요. 다들 배고프다 배고프다 먹을 게 없다 그러고 살았던 것 같은데, 자, 솥에 걸려있던 그 장국도 거의 바닥이 날 때쯤이면은 밑에 이 떡이나 국수 넣었던 게 또 눌어붙죠. 요것도 맛있어요. 근데 어른분들은 다 술안주 겸 해서 국물 다 퍼서 드시고, 또 애들은 이제 조금 큰 애들이죠. 언니, 오빠들은 이제 그거 이제 긁어서 눌어붙은 거 국물 찌그덕찌그덕 한데도 그거 눌어붙은 것도 긁어 먹느라고 주위에 또 앉아 있죠. 장이 따로 없습니다. 부잣집에 집 주인 애가 나이가 어려도 대장이었어요. 그러면 그 걔가 시키는 대로 다 해야 그거 한 조각이라도 얻어먹었었던 것 같아요. 그렇지 않았었나요 혹시? 이것도 우리 왜 텔레비전 처음 나왔을 때 부잣집 애들 집에 텔레비 생겼을 때 그 집에 있는 애가 가장 어른이 되는 것과 똑같이, 대장이 되는 것과 똑같이 이날도 그런 누룽지나 아니면 눌어붙은 그런 음식을 먹을 때는 당연히 그 아이가 대장이었었어요. 큰 소리 많이 쳤죠. 그리고 얻어먹고 한 조각이라도 얻어먹으려고 옆에서 빌빌거리고 같이들 먹었는데, 그게 그때는 그게 부끄럽다거나 싫다거나가 아니라 그냥 원래 그러고 있었던 것 같다는 생각이 듭니다. 지금 생각하면은 웃음이 나는 행동이지만 그때는 그렇게들 다 그냥 그렇게 살았었던 것 같아요. 이 되었건 지난 것들이 추억이라고 말할 수 있는 거는 아픔이든 사랑이든 기쁨이든 이미 겪었다는 거, 그거 하나로 그냥 추억으로 남을 수 있는 것 같고요. 아팠다면은 지금 내 스스로가 치유할 수 있는 그런 힘이 길러졌다는 게 나한테서 성장인 것이고, 즐거웠다면은 즐거움을 저축으로 해둠으로 인해서 앞으로도 계속 그것을 생각하면 시식 웃음이 날 수 있는 그런 즐거움일 것이고요. 또 미움이었다면은 그 미움을 그때는 왜 미웠을까, 그걸 또 삭힐 줄 아는, 그렇게 성장해서 내 자신이, 내 스스로가 서 있는 이 자리가 한층 더 빛나는 그런 날인 것 같습니다. 어르신들 중에서도 유독 손맛이 좋으신 분들이 있었죠. 그런 분들은 김장하면은 첫순위로 불려나갔죠. 누구 엄마 나 오늘 간 좀 봐줘, 나 오늘 김장이야. 그럼 그 아줌마 제일 먼저 가시고, 그리고 이제 나머지 분들도 같이 가시곤 하셨는데, 지금은 입도 되지 않고 너무나 좋지 않다라고 했던 미원이라는 거, 미원이 사실은 조미료인데 미원 회사에서 제일 먼저 나왔기 때문에 우리는 통상적으로 그냥 미원이라고 하는데요. 미원을 그때만 해도 부담스럽지 않게 먹었었던 때가 있었어요. 그러니까 어떤 때에 따라서 그냥 코에 걸면 코걸이, 귀에 걸면 귀걸이, 또 그때는 그거를 했었어야지만이 맞는 그런 시대가 있었던 것 같아요. 지금 우리가 미원에 대해서는 굉장히 안 좋은 감정이 있고, 또 어떤 논문에서는 미원이 우리한테 굉장히 필요한 거고 전혀 나쁘지가 않다 라고 해서 먹어도 된다, 나쁜 걸 했겠냐라는 그런 말들이 있는데, 저 어릴 때만 해도요, 미원 뭐 그렇게 나쁘다 좋다 그런 감정 없었습니다. 살 수 있으면 사서 그냥 먹었었던 게 그런 미원이고 조미료였었어요. 미원, 미풍, 뭐 아미에, 뭐
아미에 맞나? 하여튼 그런 것들을 해서 먹었었습니다. 설탕도 그냥 겁없이 집어넣었었던 어른들도 있었고요. 저희 어렸을 때 저희 어머니는 많이 쓰지는 않았었지만 미원을 지금도 전혀 조미료는 쓰지 않으십니다만은 그때만 해도요. 있는 집들은 미원 넣고 이런 것들이 굉장히 그냥 있는 집들이라서 넣었을 때가 있었어요. 또 미원 넣으면 아주 맛도 좋았었어요. 왜 그러겠어요? 맛있으니까 좋아하지. 지금도 뭐 조미료류도 있고 다른 그 조미료에 여러 가지를 가미를 해서 풍미를 더 높여준 그런 것들이 있는데 그거 조금만 더 넣으면 정말 맛있습니다. 저도 그렇습니다. 저 지금 저렇게 시커먼 거 마시는 게 뭔 줄 아세요? 김 빠진 콜라입니다. 한 달은 넘었나 봐요. 자, 마지막 완샷으로 오늘 식사를 끝냈습니다. 정말 맛있게 잘 먹었습니다. 감사합니다. 덕분입니다. Yeah.